이거 보고 그냥 지나간다고? 야구 시즌 다가오는데 대형 스크린도 2개나 있는 널찍한 매장, 야장 분위기까지 물씬. 빠르게 메뉴부터 골라주고 두근거리며 기다려줍니다. 오늘의 주인공 참나무 장작구이 등장입니다. 미친 육즙과 바삭한 껍질. 편집하는 지금도 침 나와요. 사장님, 껍질만 따로 안 파나요? 매콤 달콤 새콤 담백한 통닭이 심심할 때쯤 사이드로 시킨 장작 닭무침. 한 입 먹어주면 K디저트 지나칠 수 없지. 한방향 가득한 누룽지까지. 마지막으로 목 한번 죽이면 끝. 그래서 여기는